আব্বু, কি বলতেছো যে ওদিকে? মাছ। আর কি? হ্যাঁ? ইলিশ। কি মাছ? কি খিচুড়ি মাছ? কি কি মাছ? ইলিশ মাছ নাই? আর কি মাছ? আর কি মাছ কি? উনি কি বলতেছে যে? উনি কি বলতেছে যে? বলো না। বলো না। আমার আল্লাহ। আমার আল্লাহ, আমার আল্লাহ। হড়ে যাইয়ুম। এখানে কেন জানি না আলোটা আসতেছে না। তো বন্ধ কর তো। ও আব্বু। বাবা। Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jannat Daily Vlog. কি অবস্থা বেগ্গুনর, কেন আছন আফনারা ভাইয়ারা? আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আইগি গুরুম ইগ্গো ব্লগ ভিডিও লই। তো আশা গরি ভিডিও অনরাত্তু ভালা লাগিব। তো চলন শুরু গরা যাক। তো ওই আজিয়া অইলদে আঁই আঁর ফোয়ারে লই কিনি দুষ্টামি গরি, তারফর অইলদে এর ভিতর তো হাজহর্ম বউত কিছু গইর্গি, এরফর অইলদে এহন অইলদে কি হয় দে, ইফতারর টাইম অই গিয়ে। তো ইফতারর টাইম অই যহন আঁরা অইলদে এহন শরবত হাইর, আর অইলদে এডে ছোলা মাইক্কি, তো ইন ছাড়া অইলদে আসলে ইফতারি গরি ফান ন লাই। তারফর অইলদে এডে তরমুজ আছে, আর আজিয়া ইফতার তৈরি গইর্গে দে অইলদে আঁর রাজকইন্যায়। তো এদ্দুর মধ্যে অইলদে আঁই আজিয়া অনেক বেশি হাজহর্ম গইর্গি, আঁত্তুন আর গম ন লাগের বা আজি কিচ্ছু গইত্তো মনে ন হর। এর ভিতরে শশা শেষ অই গিয়ে দে আঁই হইতো ন ফারি। কিরে শেষ অইয়ে দে, ও আল্লাহ, হাইতাম গিয়ে যহন অনে দেহি দে, এডে গিয়া নাই। যাই হোক, আঁই ফিঁয়াজু এগুন লইয়েরে অনরারে দেহাই দি, এহন হত সুন্দর গরি ফিঁয়াজু বানাইয়ে আঁর মাইয়ায়। তা বেইয়নিগিন এত ভালা ন অয়, তারফরেও হইয়ুম তো ভালা অইয়ে। আর একবার মধ্যে গত্তে অইলদে ঠিকভাবে গরিবো আর কি। তো যাই হোক, মাইয়াফোয়া আছে বলে বাজি এক্কানা অইলেও সাহায্য গরের, আল্লাহর রহমত। তো এডে অইলদে ইন অইলদে হালিয়ার ভিডিও, ঠিক আছে? ইন অইলদে হালিয়ার ভিডিও। তো এদ্দুরত ইন অইলদে আঁরা রাঁধি দি 2টা বাইজ্জে, 2টা বাজে, একবার সেহেরি ফইয্যন্ত ঘুম ন যায়। ফোয়াও ঘুম ন যায়, আঁইও ঘুম ন যাই। আতিক্কা গুরা মাছ হাইতে মনে হর, এদ্দুরর মধ্যে মইল্যা মাছ হাইতে মনে হর, মইল্যা মাছ বাইর গরি ফেলি, বাইর গরি এদ্দুর চুঁহট্টা ফাতা আছিল, একবারে আতিক্কা আঁর বাফর হতা মনত ফরি, আঁর বাফে যেইল্লে চুঁহট্টা ফাতা দিয়েরে এইল্লে মাছ দি হায়। এদ্দুরর মধ্যে একবারে হনো মশলা টশলা ছাড়া একবারে এনে মাছ এগিন দি একবার সুন্দর গরিয়েরে, কি সুন্দর গরি রাঁধি চন, একবারে মশলা ছাড়াও তরকারি হা যায়, মাছ হা যায়, অনরা মনে গরন দে হা ন যায়। এক গাদা গাদা মশলা দিলে হা যাইবো, নইলে হা ন যাইবো, কিন্তু বিশ্বাস গরন, এন মজা অইয়ে। তই যাই হোক, আঁই কিনি গরি গালত দি চাই দে, আর আঁত্তু হট্টো ফাতা ইন যে এত মজা লাগে, হইবার মতো নয়। আঁই তো চলন নান কেঁচা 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 হাই ফেলাই। তো যাই হোক, আঁর মাছ এগিন অইলদে আবার উল্টাই দন ফরিবো। আঁর মাছ এগিন অইলদে কি হইয়ুম, উল্টাই দিলে দেবেন্দার মাছ অই যায়। এদিন রাইন্দে আঁই গুরা মাছ, এত বেশি মজা লাগে, হইবার মতো নয়। তো যাই হোক, বন্ধু অল, হনে হত্তু বই আঁর ভিডিও চান, অবশ্যই কমেন্ট গরি জানাবেন। যারা যারা আঁর ফেসবুক পেজে নতুন, যারা যারা আঁর পেজ এহনো লাইক ফলো ন দন, প্লিজ আঁর পেজে যাই লাইক ফলো দিবেন। যারা দিয়ন অনরারে অসংখ্য অসংখ্য ধন্যবাদ। যারা যারা আঁর ইউটিউব চ্যানেল এহনো সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল তো সাবস্ক্রাইব গরিবেন। আর যারা গরন তারারে অসংখ্য ধন্যবাদ। আর ইউটিউব চ্যানেলত যদি অনরা বাটন চাবি দন, তইলে আঁই যেঁত্তে অনরা জান্নাত আফা ভিডিও দিয়ুম, মানে টুকুস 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 অনরার হাছে নোটিফিকেশন যাইবো গই। অনরা বুঝিবেন দে জান্নাত আফা ভিডিও দিয়ে। আঁরা অইলাম দে মধ্যবিত্ত, যতটুকু সামর্থ্য আছে, আঁরা অতটুকু আর কি দেহাই, যা গরি, যা হাই। তো এই অইলো আঁরার জীবন। তো যাই হোক, আল্লাহর হাছে তারফরেও শুক্রিয়া। তো এই তো আবার অইলদে ইছা মাছ বাইর গরি, ইছা মাছ দিয়েরে অইলদে বাইয়ন দি, আলু দিয়েরে বউত দিন ন হাইদ্দি। এদ্দুর মধ্যে অইলদে ইছা মাছ এগুন ভালা গরিয়েরে ভাজি ফেলের, একবারে উগ্গো বাইয়ন দিয়েরে গুরো গুরো গিয়া গরিয়েরে অইলদে, এই যে চন উগ্গো আলুরে কুচি কুচি গরি তো রাঁধি ফেলাই। তো ইন দি অইলদে সেহেরি হাইয়ুম। সেহেরির সময় ভাত, এই যে আঁরা ভাত হাইতে বই গিয়ি অলরেডি। তো এই তরহারি গিয়ে এন্নি, হদ্দিন টাটকা টাটকা এনে এক দূর নিজে, এনে রাঁধি মত্তর এনে গরম গরম হাইদ্দি। তো এই বন্ধু অল, এই তো দেখতে লাইগ্গন, এই তো আঁই অইলদে এক্কান ফ্রিজত নিজে অইলদে, এহন আঁই মাছর তরহারি কিনি গরি বারিয়েরে অনরারে দেহাইর। তো বন্ধু অল, আজি আঁর ভিডিও অনরাত্তু কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবেন। ভিডিও ভালা লাগিলে প্লিজ আবার উগ্গো কমেন্ট গরি জানাইবেন যে ভালা অইয়ে না হারাফ অইয়ে, আর নইলে আঁই বুইজ্জুম কেনে। তো আবার আইয়ুম নিত্য নতুন রেসিপি লই বা নিত্য নতুন ভিডিও লই, সে পর্যন্ত বেগ্গুন ভালা থাইবেন, সুস্থ থাইবেন। তো আর জান্নাত ডেইলি ব্লগরে বেশি বেশি সাপোর্ট গরিবেন। তো আজিয়ার মতো বিদায় লইর। আল্লাহ হাফেজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।